여러분 안녕하세요. 오늘은 하체 소음의 주범 중 하나입니다. 타이로드 엔드가 맛이 가면 그 소음이 발생을 많이 하는데요. 그거를 오늘 갈기 위해서 이베이에서 물건을 주문했는데 예상과 달리 다른 파트가 왔습니다. 다른 파트라기보다는 구형이 왔어요. 신품을 시켰는데. 그래서 오늘 중으로 갈긴 가야 되겠고 어떻게 될지 몰라서 지금 아이디어를 짜고 있는 중입니다. 자, 이게 소리가 어떻게 날지 모르겠는데요. 쉽게 표현해서 뼈 부러지는 소리가 나. 그래서 대충 확인했는데 안 돼서 다시 한번 자키를 떠서 한번 확인을 해보겠는데, 이게 소리가 영상에 어떻게 잡힐지 모르겠는데 특히 우회전할 때는 괜찮아요. 우회전은 괜찮은데 좌회전할 때 따로 노는 그냥 뼈 부러지는 소리가 나. 근데 그죠? 지금 또 보시다시피 또 안 나. 이게 안 나는데 조금 타다 보면 이게 소리가 잘 나고 그래요. 그러니까 계속 오래 타면 너무 나고요. 또 그렇습니다. 그래서 한번 자키를 떠서 뭐가 문제가 있는지 한번 흔들어 보겠습니다. 어두워서 보일런지 모르겠는데요, 안쪽입니다. 지금 저는 이제 파트를 사러 가고 있습니다. 요거는 조그만한 거라서 뭐 별로 안 비쌀 것 같아요. 그래서 제뉴온으로 오랜만에 사러 왔는데 장사를 안 하네요. 토요일이라고 나쁜 놈들. 씨, 장사를 안 해요. 아이씨, 큰맘 먹고 제뉴온 파트를 살라 그랬는데, 정품이죠. 정품 파트를 살라 그랬는데 장사를 안 해. 그래서 어쩔 수 없이 OEM 파트를 사러 가보겠습니다. 근데 이 나라는 파트가 구하기가 힘들어. 웬만한 건 아니고서는 며칠 기다려야 되고 막 이런 게 많아요. 그래서 돈을 좀 들리더라도 정품을 사러 왔는데 문 닫은 바람에 그래서 OEM 파트를 사러 가보겠는데 안 팔 것 같아. 입마들은 없을 것 같아요. 가보긴 해보겠습니다. 그리고 만약에 파트를 못 구하면 뭐 정비공장 들어가야죠. 그럼 자기네들도 금방 구하니까. 그래서 우선은 OEM 파트를 사러 가보고요. 이베이에서 새끼들 정확하게 연식 이야기하고 해서 했는데 다른 게 왔어. 저 영상 보셨죠? 그게 다른 거야. 구형이 왔는데 자기네들이 잘못 보냈는데 이베이는 그지 같은 게 그거 리턴하는데 내가 돈 내야 돼요. 그 포스테이지 뭐죠? 그 보내는 값을. 근데 이거 뭐 이베이에 35불인가 제가 주고 샀는데 보냈는데 또 15불 또 들어야 돼. 그리고 자기네들이 오리지널 거 보내줄지도 의문이고 해서 뭐 저거는 버리는 거지 뭐. 저거는 기념품으로 놔두고 제대로 된 걸 사기 위해서 지금 가고 있습니다. 제가 파트 사러 온 데가 여기 랩코입니다. NRM에 멤버 있으면 10% 디스카운트 되고요. 이번 달까지 20% 빼죠. 이달 스페셜로. 그래서 뭐 여기 오긴 하는데 파트가 없을 확률이 되게 높습니다. 그래서 하여튼 와봤습니다. 여기도 파트가 없답니다. 나미. 에이씨. 차를 정비공장에서요, 저희들 네발로 그 멤버이신데 그 시드니 모터스라고 있습니다. 거기에서 그냥 파트만 사서 내가 갈까 하다가 그냥 거기서 점검을 받았어요. 근데 이게 너무 부끄럽고 쪽팔리는 게, 나는 이제 인터넷 서치 많이 하고 공부 열심히 했거든. 그래서 타이로드 엔드다, 움직이니까 이제 흔드니까 흔들리고 이거는 무조건 100%다 이씨 하고, 요거 이제 갈러 왔다 이러니까 한번 보재 점검을. 뭐 다른 뭐 원인일 수도 있다는 거예요. 그래서 내가 속으로 그랬지, 아닌데 내가 다 체크했는데 하고
봤어요. 그래서 이제 리프트 올렸는데 내가 너무 부끄러워서 그 앞에서는 영상을 못 담았어. 그랬는데 보니까 그 밑에 로우 암이라고 있습니다. SUV 로우 암이라고 있는데 그걸 제가 갈았었거든요. 작년쯤인가 갈았는데 그 로우 암 밑에 그 보홀이 하나가 있는데 그게 나사가 풀려 있는 거예요. 근데 거기는 이제 풀리지 말라고 핀이 달려 있는데 핀이 그대로 달려 있는 상태에서 이게 풀려 있는 거야. 무슨 말이냐면 쪼지도 않고 핀을 달았다. 그러니까 남이 만약에 내 차를 건드렸으면 욕 들을게 했겠지. 근데 내가 했어 그거를. 야, 그래서 이게 야매의 한계인가 같아. 야매의 한계. 내 딴에는 한다고 했는데 안 하니만 못했다. 이제 메카닉 그분이 하시는 말씀이 가능하면 손대지 마세요 그러는데 그 말이 맞는 것 같아. 쓸데없는 짓을 해가지고 이게 한계입니다. 유튜브를 제 같은 사람 하는 말로 안 믿어야 되는 것 같아. 그죠? 괜히 하다가 파트 값은 파트 값대로 나가고 이거 헛질하라는 것 같아. 그렇습니다. 그래서 엔진 오일이라든지 브레이크 정도 누가 봐도 쉽게 할 수 있는 거 외에는 손을 안 대든지 아니면 뭐라 그래야 되지? 근데 이제 난 또 성격이 안 돼야 되는 줄 알면서 손을 대는 거야. 내가 이게 내가 문제인데 계속 하고 싶은 거예요. 그래서 무슨 특별하게 툴이라든지 무슨 측정기가 들어가지 않는 이상 내가 하고 싶어서 계속 이걸 뜯다 보니까 이런 문제가 생기는데 뭐 이렇게 하면서 하나씩 또 알아가는 거지. 알아가는 것까지는 좋은데 가장 큰 문제는 부끄럽다. 말도 못하게 부끄럽다. 그래서 오늘의 교훈, 쓸데없이 제대로 알지 못하면서 아는 체 하면 안 된다. 또는 함부로 뜯으면 안 된다. 라는 거. 약은 약사에게, 차는 메카닉에게 라는 귀한 교훈을 갖는 배우는. 근데도 안 돼. 이게 내가 또 뜯고 싶거든. 하여튼 그렇습니다. 근데 오늘의 결론은 약은 약사에게, 차는 메카닉에게 라는 결론을 내리고 이 영상을 마치겠습니다. 아이 부끄러워. 감사합니다.